품질의 이런 품질의 사운드들을 직접 집에서 홈 키보드로 사용해도 무리가 없다. 네, 오히려 디지털 피아노보다 훨씬 좋은 퍼포먼스를 이야기가 보여줄 수 있을 것 같다는 생각이 들어서는 이 CK 시리즈의 건반을 홈 키보드로도 저는 추천을 드리고 싶어요. 자, 여러분 피아노 소리 한번 들어보시겠어요? 제가 그냥 가정을 해볼게요. 집에서 그냥 바이엘이라든지 체린이라든지 소곡집 같은 곡을 튼다고 한번 생각해보죠. 네. 그런데 어떠세요? 굉장히 힘들이 좋죠? 이 아래는 기본적으로 프로페셔널한 뮤지션들이 즐겨 쓰는 그런 소리들, 피아노 소리들이 많이 샘플링 되어서 내장되어 있습니다. 이 소리는 CFX라는 굉장히 고가의 양의 대표적인 피아노 소리를 샘플링해서 이 안에 내장을 시켜놓은 건데요. 제가 그냥 한음을 한번 쳐볼까요? 힘이 다르죠? 네, 제가 그냥 즉흥적으로 막 쳐봤는데요. 네, 이렇게 홈 키보드로 우리가 디지털 피아노를 사용할 때 이 정도 품질의 피아노 소리를 좀 만들기 쉽지 않으실 겁니다. 그런데 다른 디지털 피아노에서도 소리를 막 레이어링 하거나 섞는 기능이 있다고 했잖아요. 네, 대부분 좀 저가가 아닌 사양에서는 그런 기능들을 제공하기도 합니다. 스테이지 키보드는 원래 그런 기능들이 잘 있지 않았는데요. 신디사이저에서는 그런 기능들이 필수거든요. 네, 그래서 이번에 SK 시리즈도 라이브 퍼포먼스에 아주 직관적으로 빨리 고품질의 사운드들을 뮤지션이 원하는 느낌으로 빨리빨리 만들어내기 위해서 그런 기능들을 전면에 노출시켜 놓고 있습니다. 신디사이저라고 한다면 중요한 무엇인가를 하려면 안에 들어가서 막 만져야 되기도 했고요. 또 우리가 무엇인가 복잡한 이 컨트롤들이 많아가지고 일반인들이 접근하기 좀 어려웠어요. 그런데 이 CK 시리즈에서는 그것들을 굉장히 가볍게 직관적으로 바깥에다 노출시켜놔서 바로바로 눌러서 그런 것들을 이렇게 사용할 수 있게 해놨습니다. 자, 기본적으로 소리를 섞는 것만 따진다면 신디사이저나 디지털 피아노나 다 비슷할 수 있겠죠. 그런데 제가 아까 초반에 말씀드린 것처럼 사운드의 품질이 다르다는 게 가장 큰 특징입니다. 제가 즉석으로 아까 쳤던 그냥 한음을 막 치는데요. 제가 그냥 바로 지금 제가 순간적으로 그냥 바로 피아노하고 패드를 섞었습니다. 이 패드 소리 굉장히 좋죠. 그리고 제가 이렇게 온 버튼 누르고 슬라이드를 만지는 것만으로도 직관적으로 쉽게 여러분이 원하는 밸런스를 맞출 수가 있어요. 여기 있는 지금 패드 소리는 아날로그 패드라는 이름을